మా టీవీ11 న్యూస్ ఛానల్ వీడియోస్ ని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. అలాగే మా లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ ని ప్రెస్ చేయండి. వెల్కమ్ టు టీవీ11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్. నిర్మల్ జిల్లా నిర్మల్ పట్టణంలోని సోఫీనగర్ ప్రాంతంలో ఈదురుగాలులతో కూడిన గాలి వేయడంతో ఒక్కసారిగా సుడిగాలి ఎక్కువ కావడంతో పైన ఉన్న రేకుల కప్పు ఇంకొకరి ఇంటి మీదకెళ్లి పడడంతో భయభ్రాంతులకు గురయ్యారు. అదేవిధంగా విద్యుత్ వైర్లు తెగిపడడంతో భయాందోళన చెందారు. పరిస్థితి మెయిన్ వైర్ వచ్చి ఇంట్లో దాకా వచ్చింది సార్. మరి వాళ్ళు పర్మిషన్ లేని వాళ్ళు రేకులు ఎట్లా కట్టుకున్నారే కదా సార్. మేము అందరం మీద అయిపోతే మరి ఎట్లా మరి పరిస్థితి ఎట్లా సార్? మరి ఇది ఈరోజు వార్తలు. మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి టీవీ11. టీవీ11 ఛానల్ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా టీవీ11 ఛానల్లో లైవ్లో చూడొచ్చు. www.tv11live.comలో లైవ్ చూడొచ్చు. ఇది ఈరోజు వార్తలు. మిగతా వార్తల కోసం చూస్తూనే ఉండండి టీవీ11.